แกงไตปลาพี่น้อง แกงไตปลาไปใส่ มื้อนี้กินกับข้าวปุ้นเด้อ ว่าสิกินข้าวหั่นล่ะ นึกอยากกินข้าวปุ้นก็เลยสิเอาไปกินกับข้าวปุ้นก่อนพี่น้อง พี่น้อง แกงไตปลาฮ้อนๆ ผักหลายๆ กินหมดอยู่บ่ล่ะนี่พี่น้อง เฮ็ดโพดเฮ็ดโพดแท้ แน่ล่ะ เพิ่มผักก่อนพี่น้อง ฟ้าวใส่หลายกินบ่หมด ผักพี่น้อง เตรียมของอัน มาแก้เผ็ดพร้อมพี่น้อง สูตรนี้สูตรเทิงกินเทิงไห้เด้อพี่น้องเด้อ เผ็ดคักแซ่บคัก ข้าวต้มสองกีบแก้เผ็ด ของเตรียมพี่น้อง เตรียมแก้เผ็ด เบิ่งนำกันสิกินหมดบ่พี่น้อง แกงไตปลา อยากกินเผ็ดๆ แซ่บพี่น้อง แซ่บ ผักหลายๆ สะระแหน่ มักมะระลวกพี่น้อง น้องสาวส่งน้ำพริกแกงไตปลามาให้ ก็เลยเอามาแกง เขาว่าเขากินบ่เป็น มันเผ็ดว่าซั่น น้ำพริกแกงไตพี่น้อง น้ำพริก ก็เลยเอามาตำเครื่องเพิ่มเขาอีก มีไตปลาหน่อย ไตปลาหน่อยแบบใดพี่น้อง น้ำพริกไตปลาแห้งเป็นกระป๋องพี่น้อง เขาเจ้าเขียนข้างกล่องมันว่า น้ำพริกแกงไตปลาแห้งว่าซั่น ก็เอามาตำเครื่องเพิ่มจักหน่อย ตำเครื่องหอมเครื่องหยังใส่อีก เอามาละลายน้ำแกง เพิ่มมัน น้ำพริกแกงไตอีก โอ้ย เผ็ดพี่น้อง แกะปลานิ่นใส่อีก ใส่ผักใส่หยังแซ่บอยู่เด้อพี่น้อง เดี๋ยวมาให้เบิ่ง มันเป็นป๋องหน่อยๆ นั่งดูป๋องหนึ่ง ซื้ออยู่สนามบินอันภูเก็ตพี่น้อง ไปหาเลาะซื้อไสก็บ่ได้ อยู่แถวบ้านข่อยอีสานบ่มีเนาะ เขาเจ้าบ่กิน มันละบ่มีขาย นี่พี่น้อง ป๋องน้อยๆ แน่นี่ เบิ่งแน่ อันนี้ล่ะ เอามาละลาย กะตำเครื่องใส่อีกจักหน่อย ตำหอม ละลายใส่ผัก ง่ายสะดวกสบายพี่น้อง บ่ต้องไปซื้ออันไตปลาเป็นขวดยาก อันนี้แซ่บ ไปอีกกะสิลงไปภาคใต้ สิไปซื้ออันนี้ล่ะพี่น้อง เผ็ด ทั้งเผ็ดทั้งแซ่บพี่น้อง แกงไตปลามันบ่เผ็ดมันก็บ่แซ่บนะ แต่กี้ก็กินบ่เป็นพี่น้อง อันได้น้องใภ้คนใต้ เขาแกงสู่กินตอนแรก โอ้ย จะมันบ่แซ่บว่าซะ เอาเถอะ เห็นเขาเฮ็ดดูเขา ดูเขา เขากินแต่ขนมจีนบาด ลองกินนำเขาแล้วติดใจพี่น้อง มีน้องใภ้คนใต้ก็เลยกินแกงไตปลาเป็นพี่น้อง เผ็ดหลายพี่น้อง ถอยก่อน แก้เผ็ดพี่น้อง ข้าวต้มพี่น้องเลย ข้าวต้มใส่เผือก ข้าวต้มผัดใส่เผือก อันนี้ใส่ถั่ว ใส่ถั่วเหลืองพี่น้อง มีถั่วเหลืองกับถั่วเผือก ถิ่มขยะ โอ้ ไปซูนเครื่องอันปรับอากาศ ไปซูนเครื่องปรับอากาศ เปิดฟอกอากาศพี่น้อง ดูก่อน คลิปนี้ก็พอกันแค่นี้เด้อจ้า โอ้ย เผ็ดหลาย